Always don't know what to eat? Give this a try. Today we are here at Poke Chicken Rice located at Block 203 Toa Payoh North. Hello， 你是宝记的老板吗？是啊，我是啊。可以介绍一下专门菜吗？我这里的出名就是干板鸡和咖喱鸡面。我们的干板鸡是有不一样的煮法，然后自己的口感也是比较软的，而不是硬那种。我们咖喱鸡面呢，先经过一个调制的方法，搭配出来现在的口感和口味，很多人是蛮喜欢的。这个胸后下面我很久以前已经有吃了，所以我一直在研发，把我的海南鸡饭更有口味，而且很健康的带给老人家和小朋友全部吃。Want to discover more places? Follow us to stay tuned to our What to Eat series.